춤을 춰요 그대. 네, 인사할까요? 네. 불경! 안녕하세요, 크레용팝입니다. 와 진짜 사람 너무 많다. 네, 정말 이렇게 사람 많을 줄 몰랐는데 이렇게 네, 이렇게 많이 와주셔서 감사드리고 먼저 대우조선 노동조합 27주년을 정말로 축하드립니다. 축하드립니다. 거제도 주민분들이 다 오신 것 같아요. 반갑습니다. 네, 오늘 이렇게 날도 더운데 저희 크레용팝 왔다고 이렇게 많이 와주셔서 정말 감사드리고요. 다음 곡은 네, 저희 어이라는 곡인데요. 많이 응원해주세요. 감사합니다.
와우. 자, 그럼 잠깐만 기다려 계세요. 기다려 계세요. 네.